안녕하세요, 왕마팀입니다. 자, 오늘은 굉장히 힘이 나는 상태인데요. 왜냐면은 제가 오늘 또 신규 뭐를 샀습니다. 뜯어져 있지만은 나는 기기에 쓰는 거예요. 기기예요. 기계예요. 뭐 말인지 아시겠죠? 바로 케이스. 하지만 케이스가 기기인가요? No, 이건 기계 케이스입니다. 뭐가 신기하냐? 이게 그냥 케이스지 뭐가 신기하냐? 보아라. 여기부터가 느낌이 다르죠? 여기가 12인데 이게 두 공간이죠? 바로 조금 묵직한 느낌이 나실 겁니다. 보시면 묵직해요. 여기 한번 바로 오버릿 이렇게 생긴 게 있었네. 아래 키보드가 있다. 이래서 기기다. 와 진짜. 일단은 제가 오늘 이거를 애플 매장 3군데를 돌아서 샀어요. 이게 제가 전에 그 액정이 깨져가지고 액정도 바꿨고요. 와 이게 진짜 이게 뭐 케이스냐 그냥 키보드지. 보시면은 지금 연동을 해갖고 왔으니까 요거를 킵시다. 키면은 불빛 들어옵니다. 와 이거 불 끄고 보여드려야 되는데 불 끄면은 왜 안 들어와? 그러면요 다시 껐다가 켜주면은 우와 되게 멋지다. 이게 바로 케이스 아닙니까? 이게 바로 키보드지. 너무 멋지지 않나요? 이거 지금 켜놨으니까 뭐가 될 거야 우선. 기가 막히지. 일단은 이게 거치대가 이거 거치대 초보자분들은 이렇게 하시고 이게 왜 안 쓰지? 당연히 안 쓰지면요 힘이 없으니까 바로 요거를 눌러주시면은 자석이에요. 자석 붙죠? 이렇게 케이스가 되고요. 보시면은 요런 상태로 여기 아이패드가 꽂혀 있다고 생각하면은 되게 편하실 겁니다. 아우 책상이 더럽네. 그냥 치우고 보여드릴게요. 일단은 이런 식으로 활용을 할 수 있게 됩니다. 너무 좋아요. 그리고 이 애플 펜슬 1 왜 준비했니? 바로 여기다 꽂을 수 있기 때문입니다. 보시다시피 지금 아무데도 꽂을 데가 없어 보이진 않죠. 바로 여기 요 공간에 요 공간에 끼워주시면은 됩니다. 지금 중국에 있어서 중국이라서 이게 타자가 영어예요. 한국 타자는 제가 연결이 돼 있어서 이용만 잘 하면은 이제 한국 타자도 같이 많이 쓸 수 있어요. 보시면은 애플 펜슬 는 상태에서 다 들 수 있나요? 당연하죠. 이거 599원 주고 샀나? 제가 아까 피규어 샀는데 그게 90원이었어요. 3개. 599원이면은 얼마일까? 적어도 25만 원 정도는 넘어요. 이게 적어도 25만 원이에요. 되게 비싸죠? 중국에서는 물건이 다 비싸. 다 비싸서 잘 못 사요. 아무튼 이 케이스를 샀어요. 이거 오픈이 자석이라서 되게 하면 의미가 있다. 이게 노트북보다 살짝 뭔가 조금 버튼이 잘 눌리는 느낌이에요. 버튼이 좀 더 잘 눌리는 느낌이라서 좋다. 결론은 좋은 거죠. 결론은 좋다. 네, 결론은 좋은 거. 일단은 여기서 리뷰를 마쳐야 될 것 같아요. 구독과 좋아요, 알람 설정까지 부탁드려요.
바이바이.